되게 좀 이렇게 귀엽게 생겼다는 거 알고 있어요? 저랑 약간 비슷한 과인 건 알고 계신가요? 네, 알고 있죠. 맞죠? 아, 맞죠? 우리가 무슨 과일까요? 무슨 과일까요? 예, 약간 두 분은. 포켓남? 예, 약간 두 분은. 포켓남? 포켓남. 우리가 뭐 저는 포켓남에 약간 다 터진대요. 주머니 넣자마자 다 터진다 그러고. 어떤 과일까요, 두 분은? 강아지 같은 느낌? 아. 약간 옆에 이렇게 쪼잘쪼잘 다니는 귀여운 애들 그런 느낌. 약간 두 분 좀 그 잘 키운 애정 가지고 잘 키운 햄스터. 약간 좀 아니 두 분 많이 먹은 햄스터 있잖아요. 아니 잘 먹어 주인이 너무 사랑을 줘가지고 잘 먹어. 빵빵한 빵. 귀여운 햄스터. 네. 햄스터 저는 약간 어떤 과일까요? 어떤 과요? 저는 어떤 과요? 봤을 때. 되게 아니 딱 봤을 때 어떤 과? 느낌이 뭐 예를 들어서 이거 오해하지 마시고. 아니, 예를 들어서 당연하죠. 딱 봤을 때 야비해 보인다고. 자기야. 예를 들어서. 아니, 야비해 보인다. 예를 들어서. 예를 들어서 뭐 마른 장작 아니면 뭐 예를 들어서 예, 혹시나 좋아요. 예. 뭐 나무 젓가락 얘를 자꾸 그렇게 나무 젓가락? 예를 들어서 뭐 봤을 때 아니면 어떤 거, 동물로 어떤 거? 봤을 때 되게 톰과 제리 나오는 제리 같은 상. 되게 지적이고 그래요? 그런 느낌. 그러니까 제리고 저희가 통과제리 나오는 그 불독 있어요. 집을 이렇게 지키는 불독 있어요. 네. 우리 다 그러니까 그 만화과네요. 만화과죠. 네, 네, 맞아요, 만화과죠. 맞아요. 혹시 오시는 손님 가운데 조금 이런 손님, 좀 요건 좀 아니다라고 할 때도 좀 있지 않습니까? 요리를 하다 보면 되게 냄새에 많이 민감한데 네. 향수를 막 그냥 덕지덕지 이제 뿌리고 오시는 막 분들이 가끔 있어. 향수를 막 그냥 덕지덕지 이제 뿌리고 오시는 막 분들이 가끔 있어. 오늘은 자제했어요. 좀 약간 덜 오늘 자제했어요 제가. 네. 현재 만나는 이성의 친구가 없으신가요? 있습니다. 있어요. 그- 근데 있는데 어떻게 만나게 되셨어요? 이제 전역한 이제 친구한테 이제 소개를 받아서 이제 어떻게 만나게 됐습니다. 그러면 먼저 이렇게 네, 먼저 이제 제가 뭐라고 얘기를 하셨어요? 처음에 그렇게 고백을 할 때 내 마음 반 줄 테니까 너도 너 마음 반 줘. 내 마음 반 줄 테니까 너도 너 마음 반 줘. 나이스. 제가 좋아하는 거예요. 야, 내 마음, 이런 고백은 네. 이것도 처음이네. 너무 좋은데. 내 마음 반 줄 테니 너도 반 줘. 노래 가사 같아요. 네. 내 거 하자. 내가 사랑해. 이거 아시네. 그거 잘 맞네요 저희랑. 예, 예. 나야 조세호 씨랑 잘 통하는 것 같긴 해요.